บอกหื้อข้ากำนึ่ง จ๊างตั๋วนั้นสั่งนะ เจ้านันทกุมารก็บอกว่า เออ เออ แล้วจะมาบอกหื้อเน่อ แล้วจะไปถาม แล้วจะมาบอกหื้อเน่อ นะ เปิ้นฟั่งไปแหมอย่าง อันจ๊างตั๋วนี้ก็ได้เนาะ เปิ้นฟั่งแถมอย่างนึ่ง มันก็ใจ้ใค่ฮู้วิบากมันน่ะเนาะ อยู่ๆ ไปตางใดก็บ่ได้ ขำเข้าต้นไม้ก้าแงะ เออ ลาละเน่อ ไปเต๊อะเน่อ จะไปลืมเน่อ ไปถามพระฤๅษีหื้อข้ากำ เจ้านันทกุมารก็เตียวลาจ๊างตั๋วนั้น ไปแถม เออ ซ้ำไปปะใส่จ๊างแถมตั๋วนึ่ง จ๊างตั๋วนี้ก็ซ้ำว่าฮ้ายเหลือเก่า เอางาขำเข้าจ๋อมปลวก เอางาปักกับจ๋อมปลวก ไปตางใดก็บ่ได้ งามันปักขำจ๋อมปลวกหั้น เจ้านันทกุมารก็เข้าไปหา โอ้ ยังใดเนี่ย เอางาไปขำยังจ๋อมปลวกหั้น ก็บ่ฮู้แน่ ข้าเกิดมา ฮู้ความมา ก็งาข้าก็ขำกับจ๋อมปลวกเนี่ย ก็ยังบ่เอาออก ก็มันเอาออกบ่ได้ มันเอาออกบ่ได้ เอาออกอย่างใดมันก็ตึงบ่ได้ ยิ่งกว่ากาวลาเท็กซ์เสียก่อน มันตึงออกบ่ได้ ไอ้เหย ข้าเลยบ่จ้างอย่างใด ก็เลยอยู่ไปเอี้ยนี่ ตากแดดตากฝน ฟ้าเผียะฟ้าผ่า เจื้อสันเจื้อเสียวสันหลังวับ วับวับ กั๋วฟ้าผ่าถูก เออ ไปไหนก็ไปบ่ได้ ก็งาปักเข้าจ๋อมปลวกเนี่ย โอ้ แต่ แล้วไอ้ไปไหน นี่หรอ เออ เจ้าปอฮู้ตี้จ๊างเจ็ดหัว ดอกบัวปันกาบ หอมสะหลาดไปไก๋ เจ้าปอฮู้พ่องก่อ อ้อ ตระกูลของข้าก็เป๋นจ๊างนั้นนะ บ่มี จ๊างตั๋วนั้นว่านะ บ่มี ตระกูลของข้าก็เป๋นตระกูลจ๊างมาตั้งแต่เมาะแต่หม่อนมาละ บ่มี เอาอย่างอี้ดีกว่าเน่อ หื้อเจ้าไปตังหน้า เผื่อว่าปะพระฤๅษีก็ไปถามพระฤๅษีเอา เผื่อพระฤๅษีจะจี๊จ้องบอกตางว่า จ๊างเจ็ดหัวดอกบัวปันกาบเนี่ยมันมีตี้ไหน เออ เนี่ย ถ้าว่าอ้ายไปหาพระฤๅษีนะ แล้วขอลวดถามวิบากกรรมหื้อข้ากำเน่อ ถามพระฤๅษีนะ ว่าเป๋นบาปเป๋นกรรมเป๋นวิบากอย่างใด ข้าเกิดมาได้เอางามาขำกับจ๋อมปลวกเนี่ย เออ อ้ายไปถามพระฤๅษีแล้วปิ๊กมาบอกหื้อข้ากำเน่อ เออ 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 เนาะ เออ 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 เจ้านันทกุมารก็ลาจ๊างตั๋วตี้เอางาปักกับจ๋อมปลวกนั่นนะ อี้เวลาฟ้าเผียะฟ้าผ่ามามันก็ปวดเสียวสันหลังวับ วับวับเหมือนกั๋นเนาะ เออ มันไปตางใดก็ไปบ่ได้อะ งามันขำจ๋อมปลวก ก็ยังบ่เอาออก พยายามเข้ากั๋นเนาะ มันก็อี่ออกอยู่ก้าหา มันก็ว่ามันบ่ออกนะ มันก็ว่ามันเยียะอย่างใดก็ตึงบ่ออก มันเป๋นวิบากอย่างใด ไปถามพระฤๅษีกำเน่อว่ะ เจ้านันทะก็ลาจ๊างตั๋วนั้น แล้วก็เตียวไปแถม โอ้ ศรัทธาญาติโยม เตียวไป ซ้ำไปปะใส่แม่ญิง32 คน แม่ญิง32 คนนี้เป๋น บ่มีเสื้อผ้านุ่ง เออ บ่มีเสื้อผ้านุ่ง ป่วยล่ำก้ำเล่มเก้ม เออ เอา อย่างใดเนี่ย แม่ญิงหมู่นี้ อย่างใดบ่มีผ้ามีครัว เอา อย่างใดนะ เจ้านันทกุมารก็เข้าไป อันอย่างใดเนี่ย สูเขาอะ ฮะ เป๋นผีบ้ากา บ่ได้เป๋นผีบ้านะอ้ายเหย เจ้าก็คนดีๆ เนี่ย ก็แล้วหยังอะ มาป่วยผ้าป่วยครัวยังบ่นุ่งผ้า มันบ่มี มันบ่มีเสื้อผ้า เกิดมาก็ได้เป๋นผีป่วยอย่างตี้อ้ายหันเนี่ย ก็แล้วสูยังบ่อยู่บ้านอยู่จอง ไปตางใดก็ไปบ่ได้แน่ ได้อยู่ก๋างป่าไม้เนี่ยมาตั้งแต่เกิดมา ก็มาอยู่เนี่ย บ่มีเสื้อบ่มีผ้า เต้าฮอด บ่าเดี่ยวเนี่ย ก็ยังบ่ไปเซาะตองเซาะใบไม้มานุ่ง มันไปตางใดบ่ได้นะ ไอ้เหย มันเป๋นผีป่วยอยู่เนี่ย นี่ แล้วป้อจ๊าป้อจายบ่มาหันสู่เขากา โอ้โห เถิงมันหันมันก็ตึงบ่เอา เพราะเจ้าเขาบ่งาม เจ้าเขาบ่งาม เป๋นผีป่วยแล้วเนื้อตั๋วลายพ้อย มีก้าฮอยหินฮอยยุง ใผจะมาเอาหั้น ใผจะมาพิศวาสหั้น บ่มี นี่ล่ะ แล้วอ้ายจะไปไหน อ้ายคนหล่อ เออ สู่เขาตึง 32 คนเนี่ย ปอฮู้ว่าจ๊างเจ็ดหัวดอกบัวปันกาบ มีตี้ไหนพ่อง อ้ายจะไปเอาถวายเจ้าเหนือหัว เอ๊ะ เจ้าเขาก็บ่ได้ยินกำเตื้อนะอ้าย เจ้าเขาก็บ่ได้ยินกำเตื้อนะ เรื่องจ๊างเจ็ดหัวดอกบัวปันกาบนี่นะ หันจ๊างก๋ายไปก๋ายมาต๋ามนู้นเนี่ย ก็เป๋นจ๊างหัวเดียว บ่มีจ๊างเจ็ดหัว ดอกบัวปันกาบ ข้าเขาก็ตึงบ่ฮู้อ้ายเอ๋ย เอาอย่างอี้ อ้ายไปตางหน้าปะ เผื่อว่าไปปะพระฤๅษี เออ พระฤๅษีอาจจะฮู้ เออ เนี่ยอ้าย ถ้าอ้ายไปปะพระฤๅษีนะ ขอถามวิบากของเจ้าเขากำเน่อ ว่าเจ้าเขาเนี่ยหยังมาเป๋นนางผีป่วยอยู่ก๋างป่าง่าไม้นี้ บ่มีเสื้อผ้านุ่ง มันเป๋นวิบากวิกรรมอันใด แล้วอ้ายมาบอกข้าเจ้าเขากำเน่อ เออ เออ เดี๋ยวจะไปถามมาหื้อ เจ้านันทกุมารก็ลานางผีป่วยตึง 32 เนี่ย ลาเตียวไปแถมซ้ำไปปะใส่ป้อจายแหมคนนึ่ง ป้อจายคนนี้ก็บ่มีเสื้อผ้านุ่ง ผัดแว่ไปต๋ามจ๋อมปลวกนะ เออ นั่งเฝ้าจ๋อมปลวก เอ้า อันนั้นก็ยังได้เนี่ย ผีบ้ากั๋นเนี่ย บ่ใจ้ผีบ้าลูก คนดีเนี่ย ก็คนดียังได้มานั่งอย่างนี้ แล้วเสื้อผ้ายังบ่นุ่ง มันบ่มี เฮ้า แล้วอย่างใดเกิดมาอย่างใดบ่นุ่งเสื้อนุ่งผ้า ก็มันบ่มีนุ่ง ก็แล้วยังบ่ไปอยู่ตี้อื่น มาอยู่อย่างจ๋อมปลวกนี่ ก็ข้าไปไหนบ่ได้นะ ตั้งแต่น้อยจ๋นใหญ่ ข้ามานั่งเฝ้าจ๋อมปลวกเนี่ย ไปตางใดก็บ่ได้ เสื้อผ้าก็บ่มีนุ่ง ก็เลยผัดแว่ไปแว่มาอยู่จ๋อมปลวกเนี่ย บ่ฮู้ว่าเป๋นวิบากอะหยัง เออ อ้ายไปไหนมา เออ เฮาก็จะไปเซาะถามจ๊างเจ็ดหัวดอกบัวปันกาบนะ บ่มีก็หา เอ้ย ข้าก็บ่หันเนาะ จ๊างก็หันจ๊างหัวเดียวเนี่ย จ๊างเจ็ดหัวแต่บ่หัน ดอกบัวปันกาบก็บ่หัน เพราะข้าบ่ได้ไปตางใด เฝ้าต๋ายกับจ๋อมปลวกเนี่ย เสื้อผ้าเตี่ยวก็บ่มี เสื้อก็บ่มี ปอลอ ยุงขบข้าลายเพาะลายพ้อยอย่างนี้ เออ อ้ายลองไปตางหน้าปอเน่อ เผื่อว่าจะไปปะกับพระฤๅษี แล้วก็พระฤๅษีอาจจะฮู้ว่าจ๊างเจ็ดหัวดอกบัวปันกาบมีตี้ไหน เออ อ้าย อ้าย เมื่ออ้ายไปปะพระฤๅษีนะ จะไปลืมถามวิบากของข้าเน่อ ว่าเป๋นวิบากกรรมจาติใด เนี่ยหยังข้าเถิงมาเกิดเป๋นผีป่วย มาบ่มีเสื้อผ้านุ่ง แล้วเนี่ยหยังเถิงไปตางใดก็บ่ได้ นั่งเฝ้าจ๋อมปลวกแว่ไปแว่มานี่ ขอถามพระฤๅษีหื้อกำเน่อ แล้วมาบอกหื้อข้ากำเน่อ เออ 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 ง่า เจ้านันทกุมารก็ฮับปาก แล้วก็ลาป้อจายผีป่วยนั้น เปื้อจะไปเซาะหาตี้อยู่ของพระฤๅษี มาเถิงตั๊ดนี้ศรัทธาญาติโยม ธรรมมันก็จบซื่อนี่ปอดี โอ้ ธรรมผูกตี้สามก็มาจบปอดีเนาะ ศรัทธาญาติโยม โอ้ ก่ำลังม่วนแต๊ โอ้ ก่ำลังม่วนบ่ โอ้ ธรรมมันก็มาจบปอดี เอาไว้ติ๊ดหน้าเน่อ อาทิตย์หน้าก้อยมาเล่าหื้อกั๋นฟังใหม่นะ เออ ว่าอาทิตย์หน้านี่เจ้านันทะจะได้ปะจ๊างเจ็ดหัวดอกบัวปันกาบก่อ กาว่าบ่ปะ กาว่าเป๋นกำลมๆ เป๋นกำหานี เป๋นกำลมๆ หาประโยชนะบ่ได้ อย่างใด ได้ก็บ่ได้ อ่ะ เอาก้อยมาปะกั๋นในอาทิตย์หน้าเนาะ อาทิตย์นี้มันก็จบซื่อนี้ปอดีเนาะ นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุธรรมเตสน์เตสนา จ๊างเจ็ดหัว ดอกบัวปันกาบ ผูกตี้สาม ก็บังคมสมเร็จเสด็จ สาธุ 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 ธรรมมันจบลงแล้ว ศรัทธาญาติโยมสาธุชนตังหลาย ต่อไป ก็ขอเจิญตึงคุณโยมรุจิสมบัติเงาคำเนาะ ขอเจิญตังคุณโยมรุจิสมบัติเงาคำ แล้วก็คุณโยมรุ่งนิรันดร์ปันดอนตอง ได้ประเคนก๋านพระพุทธพระธรรมพร้อมกั๋นเลยเน่อ เจริญปอน แล้วก็ เจิญป้อสมศักดิ์ แม่ศรีเพ็ญ แม่ฟองคำ แล้วก็บริวารตังหลาย ญาติตังหลาย เข้ามาประเคนก๋านเตสน์เน่อ เข้ามาประเคนก๋านเตสน์ อ้าว ป้อศักดิ์ มา ตางนี้ ตางนี้ ป้อศักดิ์ ตางนี้ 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 เออ ตางนี้ ตางนี้ เออ นั่น อ้อ สาธุเน่อ ป้อศักดิ์เน่อ ต่อไป แม่บุญปัน อุพำ มา แม่บุญปัน เอา แม่บุญปันนี่บอกว่า ช่วงนี้นะ อี่แม่มีทุนน้อย ครัวอี่แม่บ่นัก ตี้แม่จะตาน แต่อี่แม่จะขอแผ่ผายนาบุญกุศลไปหาญาติตังหลาย ต๋ามตี้ลูกเณรได้เอ่ยหื้ออี่แม่นี่นะ ครัวอี่แม่บ่นัก ขอมาหามหื้ออี่แม่กำเนาะ ลูก ขนาดครัว ขนาดครัวอี่แม่บ่นักนะ เออ ขอใผมาหามครัวหื้ออี่แม่กำเนาะวะ โปดโธ่ ถ้าอี่แม่เอามาเต๋มตี้นี่ โปดโธ่เนาะ จะหมอกใดเนาะ ขนาดว่าอี่แม่เอาครัวมาบ่นักนะ เออ ขอใผหามหื้ออี่แม่กำเนาะ เอา ป้อศักดิ์ เออ ป้อศักดิ์ไป ป้อศักดิ์ แล้วก็คุณโยมรุจีสมบัติ คุณโยมรุ่งนิรันดร์ไป เออ คุณโยมรุ่งนิรันดร์ไป คุณโยมรุจีสมบัติ แล้วก็ป้อศักดิ์เน่อ อ่ะ จ้วยกั๋นไปเอาครัว โดยขนาดนี้ ขนาดครัวบ่นักนะ อี่แม่ ครัวอี่แม่มันจะนักกว่า ขอหามหื้ออี่แม่กำเนาะ ถ้าครัวนักแถมได้หมอกใดเนาะ เออ เอารถไปทอกกั๋นเนาะ เออ เนี่ย เปิ้นบอกว่า เล็กๆ บุญปันไหม้ ใหญ่ๆ บุญปันทำ เปิ้นใจ๋เปิ้นเถิง ใจ๋เปิ้นเถิง เปิ้นตานครัวนี่ เปิ้นตานหื้อได้ฮับเหมือนกั๋นหมด เล็กๆ บุญปันไหม้ ใหญ่ๆ บุญปันทำ ศรัทธาญาติโยม ขนาดครัวบ่ใจ้นักนะ หามหื้ออี่แม่กำเนาะวะ ถ้าเอาครัวมานักแถมนี่จะหมอกใดบ่ว่าเน่อ ให้เอาใส่รถ เอ็นเอ เอ็นเอ มาอย่างกั๋นเนาะ เอาประเคนเลย สาธุ เอาแม่บุญปันแม่ เออ ขอได้จับแม่ ได้จับประเคนก็ดีละ นั่งบ่ดีเจ้ามัน เออ นั่งของเหยาะก็ได้ โกงโก้โกงโกเอาก็ได้ เออ ขอได้จับ จับแล้วประเคนมา เออ ครัวเอามาละ เออ นั้นไล่ประเคนกู้อันกู้อัน สาธุ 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 อนุโมทามิ เอาไปนั่งตี้ได้ นะ โยมแม่ไปนั่งตี้เน่อ แม่ไปนั่งตี้เน่อ แล้วไปลืมเก้าอี้ เฮ้อ เก้าอี้แม่มีไหน เออเนาะ อ้าว ศรัทธาญาติโยม หยาดน้ำหมายตานเน่อ หยาดน้ำ ต้านตี้มีน้ำหยาดมาตวยนะ ต้านบ่มีน้ำหยาดก็อุทิศอธิษฐานในใจ๋เอาเน่อ แต่ต้านตี้มีน้ำหยาดก็หยาดน้ำเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ป ฏิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อะยัญจะโข ทักขิณา ทินนา สังคัมหิ สุปะฏิฏฐิตา ทิสาระตัง หิตายะ สัตถานะโส อุปะกัปปะติโส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูจา จะ กะตา อุฬารา ปะรัญจะ ภิกขูนะ มะนุปปะทินัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อ้าว เรียบร้อย เรียบร้อยแล้ว ศรัทธาญาติโยมเฮาก็ได้กิ๋นได้ตานกั๋นวันนี้ สนุกสุขใจ๋ สนุกสุขใจ๋ ตึงครอบครัวของป้อสมศักดิ์ แม่ศรีเพ็ญ ครอบครัวของแม่บุญปัน แล้วก็ลุงเดวิด แฟร์ ขนาดเปิ้นเป๋นฝรั่งนะ เปิ้นเป๋นฝรั่ง เปิ้นก็ยังขอทำบุญ เปิ้นว่ามาบ้านใดก็เอาไปบ้านนั้น มาบ้านใดก็ทำต๋ามบ้านนั้น เข้าเมืองต๋าหลิ่วก็หลิ่วต๋าต๋าม เปิ้นว่าอี้ เถิงแม้เฮาจะบ่เข้าใจ๋ แต่ก็ขอหื้อผลบุญไปรอดไปเถิงญาติตังหลาย ตี้ในเมืองแคนาดาปู้นเน่อ อ่ะ ก็ขอหื้อสมความมุ่งมาดปรารถนาเน่อ วันนี้เป๋นวันตี้ 8 ศรัทธาญาติโยม ก็เหลือเวลาแถมเต้าใด แถม 6 วัน วันเสาร์หน้า ก็จะเป๋นวันตี้เขาฮ้องว่าวันแห่งความฮัก วาเลนไทน์ วันแห่งความฮัก นะ ศรัทธาญาติโยม ความจริงวันแห่งความฮักเนี่ย มันมีฮักกั๋นมา มันบ่ใจ้เลือกวันตี้ มันบ่ใจ้เลือกวันหรอก ก๋านจะฮักกั๋นมาบ่ใจ้เฉพาะวาเลนไทน์ บ่ใจ้เฉพาะวันนั้น มันมีกู้เมื่อเจื้อวันในความฮัก แต่ว่าเฮากู้คนในสมัยวัยรุ่นกา วัยบ่รุ่นกา ก็ไปฮู้กั๋นว่าวันวาเลนไทน์เป๋นวันแห่งความฮัก เออ วันนั้นก้อยฮักกั๋น เออ ฮอดวันตี้ 15 มาตี๋กั๋นต่อ เออ วันตี้ 15 หวดกั๋นต่อ เออ มันบ่ใจ้ตี๋กั๋นต่อ มันบ่ใจ้ ศรัทธาญาติโยม มันวันแห่งความฮักเนี่ย มันบ่ใจ้จอมเฉพาะเจาะจงเฉพาะวันนี้ แต่คนเฮาไปถือกั๋นว่า วาเลนไทน์คือวันแห่งความฮัก ฝ่ายป้อจาย โดยเฉพาะละอ่อนวัยรุ่น ฝ่ายอาจจะได้เมียวันเนี้ย เออ หมู่แม่ญิงก็ปอหมอก อาจจะได้ผัววันเนี้ย ผ่อลอ เออ จารีตฮีตฮอย วัฒนธรรมมันหายไปไหนหมด เออ บ่อายผีสางเตวดากั๋นเลยกะ เนาะ เออ ปอบ่อายผีสางเตวดาเหียพ่อ เอาไปเอามา แน่กะวันเนี้ย เออ แน่กะจะเอาผัวจะเอาเมีย สักพ่องอายุ 13 14 ก็จะเอาผัวเอาเมียตวยเปิ้น เออ จอจี่บ่เขือ เปิ้นว่า คนเฒ่าคนแก่เปิ้นว่าละอ่อนหม้ออั้นน่ะ จอจี่บ่เขือ เนี่ย เปิ้นว่า เออ เว้ย อ้าว เปิ้นวาเลนไทน์ ตั๋วก็วาเลนไทน์ บ่ฮู้หยังอะ เออ ได้เป๋นผัวเป๋นเมียก็บ่ฮู้จะเอาหยังมาเลี้ยงกั๋น ในตี้สุดก็เปิ้งป้อเปิ้งแม่ ป้อแม่ก็บ่สามารถจะเลี้ยงดูได้ ก็เลี้ยงลูกเปิ้นก็ยังลูกตั๋วบ่ เออ ในตี้สุดก็ต้องฮ้างต้องละกั๋นไป ฝ่ายป้อจายก็บ่ง้อ เออ เมื่อหาบ่ได้มึง หาไปเอาคนอื่นก็ได้ น่ะ แม่ญิงก็บ่ง้อ หาไปเอาคนอื่นก็ได้ หล่อกว่าคิงเนี่ย นั่น มันเป๋นอะหยังตี้วัฒนธรรมของเฮาเนี่ยมันเสื่อมโทรมไปเถิงขนาดนี้ เออ โด โดยเฉพาะนักเรียนนักศึกษา นักเรียนต่างๆ เนี่ย ก็แน่หากั๋น บ่าเดี่ยวนี้บ่าเยียะหยัง บ่าทำอะหยังกั๋น พอเถิงสุดท้ายก็ อ่ะ วันนี้ขึ้นมา เอากั๋นเป๋นผัวเป๋นเมีย โดยตี้บ่ฮู้ตี้มาตี้ไป ตี้ลึกตี้ตื้น ของกำว่าวันแห่งความฮักเนี่ย มันเป๋นจาใด บ่ฮู้ เอาเฉพาะความสนุกสนานม่วนเล่นกั๋นไป มารลูกก็เอาไปขว้างเหีย เป๋นภาระของสังคม เป๋นภาระของมูลนิธิต่างๆ ตี้จะต้องมาฮับเลี้ยงลูก บางพ่องก็ฆ่าลูกเอายัดกับสะโครกกา ฆ่าลูกเอาไปขว้างในถุงดำกา บางคนก็บ่หื้อมัน บางคนก็บ่ต๋าย ลูกบ่ต๋าย เปิ้นบ่เลี้ยง ก็คนตึงคน ต๋าดำคิมมิม ก็จ๋ำเป๋นต้อง เนี่ย ต้องตุ๊สังคม ตี้จะต้องมาทนเลี้ยงลูกตี้บ่มีป้อบ่มีแม่ เพราะความฮู้เท่าบ่เถิงก๋าน กึ๊ดว่าวาเลนไทน์เป๋นวันแห่งความฮัก จากนั้นก็ละกั๋นได้ วันพูกก็ละกั๋นได้ วันพูกก็มึงไปติ้ง หาไปติ้ง อย่างอี้เป๋นต้น วัฒนธรรมเมืองเหนือเฮา จารีตฮีตฮอยผิดผีผิดสาง สมัยตะก่อนนี่เฮาจะไปจับเนื้อต้องตั๋วแม่ญิงคนนึ่ง สาวคนนึ่งเนี่ย มันบ่ได้ โอ้ ป้อแม่เปิ้นเดือดร้อนเน่อ ไปแค่ว่าไปปัดมือกั๋นอี้บ่ได้นะ แค่ว่าเอามือไปปัดกั๋นอี้บ่ได้ก็บ่ได้ แค่ว่าเอาตอกไป เอาไม้ เอาตอก เอาดูกก้านไปถูกกั๋นก็ยังบ่ได้ ป้อแม่เปิ้นบ่ปอใจ๋ ว่ามาผิดลูกเปิ้น เนี่ย มาผิดลูกเปิ้น เนี่ย ศรัทธาญาติโยม มันบ่าเดี่ยวนี้มันเสื่อมโทรมกั๋นไปหมดแล้วนะ ขอฮักษาจารีตฮีตฮอยความเป๋นไทยๆ เอาไว้พ่อง อย่าหื้อไทยต้องเสื่อม จะไปหื้อประเทศไทยต้องเสื่อมจากกำว่าประเพณีอันดีงาม ขอฮักษาไว้ วาเลนไทน์เป๋นจารีตฮีตฮอยของต่างๆ ประเทศ ของอารยธรรมตะวันตก เฮาก็จะไปเอาตะวันตกมาจ๋นเกินไป ฮักษาจารีตฮีตฮอยประเพณีอันดีงามของไทยเอาไว้พ่อง อาตมาฝากไว้เน่อ ศรัทธาญาติโยม เอาละ ช่วงแรกของอาตมาหมดเวลาลงเต้าอี้ กำเดียวปะอาตมาในช่วงเกิ่งหลังเนาะ กำเดียวมาปะกั๋นช่วงเกิ่งหลัง แล้วก็อาตมาจะพักไปแถมชั่วโมงป๋าย 6 โมง วันนี้ก็มาปะอาตมาภาพในรายการธรรมะจากยอดดอย แตนท่านอาจารย์วรรณชัย ชยานันโท วันนี้เปิ้นบ่ได้มาครับ เปิ้นไปธุระตี้อื่นเนาะ วันนี้อาตมาภาพก็จะอยู่ช่วง 6 โมงปู๊นกั๋นนะ ต่อจากหลวงพ่อท่านพระครูวรธรรมนาถก่อน 6 โมงเถิง 7 โมง อาตมาภาพจะมานั่งอู้นั่งจ๋าศรัทธาญาติโยมแถมใหม่ รอกำเดียวอาตมาจะมาเกิ่งหลังเนาะ ขอเจริญปอน ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือ คนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากั๋วขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053-140-774 ถึง 6 หรือสายด่วน 1422 จ๋น เครียด กินเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ เหล้าอะ จ๋น เลิกเหล้า เลิกจ๋น เริ่มต้นเข้าพรรษา มาหาผมสักครู่เดียวนะครับ โทรมาแล้วกำลังต่อสายพ่วงครับ มาหาผมครู่เดียวนะครับ นิมนต์ครูบาลักษณ์เตลธรรมโลดได้เลยครับ นิมนต์เลยครับผม เอาแล้ว ศรัทธาญาติโยมสาธุชนคนที่เฮาทุกท่าน มาถึงช่วงตี้สองของรายก๋านสัพเพเหระปกิณกะธรรมะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง โดยอาตมาภาพสามเณรรัก ปัญโญนันท์ ก็ได้มาอู้มาจ๋าศรัทธาญาติโยมในช่วงตี้สองนี้ เออ ศรัทธาญาติโยม วันนี้ก็ ปู๊นเน่อ วันฮือก่อนเน่อ เป๋นวันพระเนาะ วันฮือก่อน วันนี้เป๋นวันหกค่ำ แล้วก็ศีลหน้านี่มันจะดับโอนเน่อ ศีลหน้ามันจะดับ 14 ก็คือมันจะดับวันจันทร์นะ ศีลหน้านี่มันจะดับวันจันทร์ เดือนหกจะออกวันก๋าน โอ้ เดือนหกออกมาก็ไปตัดวันเสียแต๊หม้อ เออเนาะ ศรัทธาญาติโยมสาธุชนตังหลาย อ่ะ เรื่องอื่น กั๋นเดี๋ยวก้อยมาอู้กั๋นในช่วง 6 โมงก็แล้วกั๋นเนาะ เรื่องก๋านฟังเกือเนี่ย ศรัทธาญาติโยมก็ถามกั๋นว่าจะฟังเกือเมื่อใดต้านอาจ๋ารย์ อ่ะ เดือนหกออกค่ำ ตรงกับวันตี้ 17 กุมภาเน่อ อ่ะ แต่ว่ารายละเอียดต่างๆ นั้นก็เดี๋ยว 6 โมง อาตมาจะมาปะกับศรัทธาญาติโยมช่วง 6 โมงถึง 7 โมง เฮาจะมีเวลาได้อู้กั๋นนักเนาะ อ่ะ เดี๋ยวถ้าว่าเวลา 6 โมงนี่ก็ก้อยมาปะกั๋น และอาตมาภาพจะได้เอารายละเอียดมาหื้อศรัทธาญาติโยมได้ฟังกั๋น ว่าเกี่ยวกับก๋านฟังเกือนี่เป๋นจาใด เอาละ เวลาช่วงนี้มันน้อย อาตมาภาพก็จะเลยเปิดสายหื้อศรัทธาญาติโยมได้โทรเข้ามาเน่อ หื้อศรัทธาญาติโยมได้โทรเข้ามาว่า เออ อยู่จุดไหนตังใด จะอู้เรื่องหยัง ก็น้อมเจิญเจริญปอนเน่อ โทรได้ ศรัทธาญาติโยมได้โทรกั๋นเข้ามา 083-761-1775 083-76 เจริญปอน เจ้า ไหว้สาเจ้า แม่น้อยกั๋นนะเจ้า เอาเลย ยายน้อย ว่าไปเลย เจ้า ขออนุญาตอธิบายนะเจ้า วันนี้ตี้ 8 เป๋นเดือนกุมภา ขอเจิญเอาอาหญิงจายหนุ่มเฒ่า เลือกตั้งผู้แทนเอาแตนหมู่เฮา ก็ขอเลือกเอาคนดีแลนา กึ๊ดถือดีๆ ก่อนตี้จะกา พิจารณาก่อนกาเน่อเจ้า เอาคนดีๆ ตี้จักจ้วยเฮา บ่ใจ้ไปเข้าสภาบ่ได้ ชาวบ้านเลือกมาไปหื้อเสียใจ๋ ก็ขอปึงใจ๋ น้ำใจ๋แป๋ง ดีแล้ว 68 คนเจ็บแป๋ง แถมตวยเหล่าเด็กยังบ่เอาเจ้า บางโซนซ้ำฮ้าย ลำไยหล่นเน่า หล่นลงเต็มเกล้า เน่ากิ๋นดี มีโซนลำไย ไข่ไข่ไข่หวี คนตื้นกับหวี มันยังเป้งลำ มีขึ้นสองเจ้า เจ้าโซนสองกำ สาธุกำ ไปแถม เลขเจ้าตี้เมิน ลุงใจ๋ไอ้แซม บ่มีหล่อแจม เนาะเจ้า ขอเลขเข็ม กับน้ำเปล่าๆ ตี้หน้าเลขเก่า ถ้าลำไยแป๋ง เหล้าขาวบ่เล่ง จักเล่งเหล้าแดง ถ้าลำไยแป๋ง รอบนี้นะเจ้า เจ้าตี้เจ้าเด่น น้ำเปล่าๆ รอ สส เจ้า ก๋ำลังเลิกมา ขอเอาลำไยเข้าในสภา โดยเจ้าสุนทรา สส ใหม่เจ้า เจ้า ไหว้สาเจ้า อ้าว ยินดียายน้อย โอ้ ยินดีเน่อ อ้าว ยายน้อยกาดนัด มาเนาะ เจริญปอน ลิโก ลิโก ลิขา ลิพาย ตลาดสบาย สายสวนเจ้า นมัสการเจ้า เอ้า แม่โสมมาแล้ว เจ้า โอ้ย กะมาทุกสาย สะดุ้งตื่นได้รับกำลังสะบัดบอลได้หมดวันนี้ โอ้ จับพอดีไง ร้องนะ ไม่สะดุ้งตื่นนะ เออ โอ้เว้ย ตี 1 เกิ่งนะ โอ้ ยังหลับแบบนิดเดียว ยังมี เออ ลุกไหวกันนะ แถมหน่อยเนาะ เจ้า เอาหน่อย เสียงยาว ลุกตื่นนกฮ้อง เออ เดี๋ยวอู้รายละเอียดนะ เออ 6 โมงนี้นะ เอา 6 โมงนี่เน่อ 6 โมงนี่เน่อ เจ้า ครับ เจ้า เดี๋ยว ยว 6 โมงเอารายละเอียดต่างๆ เนาะ ได้เจ้า ครับ ได้เลยแม่สม นมัสการเจ้า ขอบคุณเน่อ แม่จันสม มณีจักร หลังจากแม่สาวแม่อาย จากแม่สาวแม่อายเน่อ แม่จันสม เอานี่นะ โอ้โห อันนี้ก็ดั้งเดิมเน่อ ดั้งเดิม ดั้งเดิม แม่จันสมเน่อ อ้าว ขอบคุณ อ้าว มา ศรัทธาญาติโยม 083761 เจริญปอน แม่เพนมาแล้ว เอา ขอบคุณเน่อ ครับ แม่เพน คนสู้ชีวิตมาแล้ว เจริญปอน เจ้า ข้าไหว้สาเจ้าแล้ว โอ้ หายไปไหน เขาฟังก็มาตี 3 มาแล้วนะเจ้า หายไปไหนเมินแล้ว ฮะ เอาฟัง ฟังแล้วนะ บ่ได้โทรบ่ได้ เออ ฟังเต็มตลอดนะเจ้า เออ มีตังค์นะ ฟังว่าต๋อนแลงต๋อนเช้าน่ะ โอ้ ฟังตลอดแล้วมันบ่ได้โทร เออ เป๋นก๋ำลังใจ๋หื้อเน่อ อ้าว ยินดีแม่สุขเกี้ยวเน่อ เจ้า กราบไหว้สา สาธุ สาธุเจ้า ขอบคุณเน่อ แม่สุขเกี้ยว สอนศรีนุสรณ์ เนี่ย มาละ ศรีลาภรณ์ ศรีเตี้ย เนี่ย เออ ตะคืนนี้อาตมาก็ได้เข้ารายก๋านกับรายก๋านธรรมะคลายเครียด แล้วก็เปิ้นเปิดเพลงปอยหลวงวังสะแกง อาตมาก็เลยอธิบายว่าปอยหลวงวังสะแกงเนี่ย ตี้มาตี้ไปเป๋นอย่างใด อาตมาก็เลยเล่าหื้อเปิ้นฟังเนาะ แต่ตางบ้านเฮาเนี่ยเฮาฮู้กั๋นละ แต่อาตมาก็เอาไปเล่าหื้อเปิ้นฟัง เพราะว่าตางสายเหนือเปิ้นบ่ฮู้ตี้ว่าพิกัดของวังสะแกงมีไหน เออ ก็เลยเล่าหื้อเปิ้นฟังว่าวังสะแกงเนี่ยอยู่อำเภอเวียงหนองล่องเน่อ อาตมาภาพก็เลยได้เล่าหื้อเปิ้นฟังตะคืนนี้นะ ตี้ขึ้น 104 เนาะ เออ ก็เอามาเล่าหื้อกั๋นฟัง บ่ใจ้ว่าหยัง ก็คือถ่ายทอด จากว่าความเป๋นมาเป๋นไปอย่างใด เปิ้นแต่งเพลงนี้เป๋นอย่างใด เนี่ย อาตมาก็เอามาเล่าฟังเนาะ อ้าว โทรเข้ามาได้แถมเน่อ 0837611775 แล้วเจริญปอน อ้าว แม่บัวพัดเนาะ เจ้า แม่บัวพัด กุลัน เออ กะ เออ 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 ดูก่อนนะแม่เนาะ ถ้าลูกเณรบ่ติดหยังก็จะไปนะ ครับ ครับ ถ้าลูกบ่ติดหยังลูกจะไปเน่อ ครับ ครับ ยินดีแม่บัวพัดเน่อ แม่บัวพัด กุลันเน่อ ครับ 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 แม่บัวพัด กุลัน นี่มาแล้วเน่อ แม่บัวพัดนี่ เออ เอาอี้กะ มากั๋นพ่อง ฝาง มา แม่อายมา ไชยปราการ ไชยปราการ มีใผสักคน ตั้งแม่ศรีทรย้ายไปอยู่แม่ข่อง เออ แม่ศรีทรย้ายไปคน แล้วก็ดับวิทย์เนี่ย แม่สอนวิทย์เนี่ยเนาะ เจริญปอน เจ้า เจ้า แม่พิสมัย เจ้า ได้ไหว้พระสวดมนต์โตย ทำโตย จะสุขใจ๋นะเจ้าเนาะ นะ เอาบุญหื้อแม่เขาแต่เจ๊าแน่ เจ้า ไหว้พระเจ้า มันเป๋นก๋ำลังใจ๋ เอ้า ขอบคุณแม่ ขอบคุณแม่พิสมัยเน่อ แม่พิสมัยนางแร ศรัทธาญาติโยม โอ้ เปิ้นมา กั๋นเนาะ ตางลำปางก็เริ่มมาละ ลำปางมาสายนึ่ง แม่พิสมัย ฝาง แม่บัวผัด แม่อาย แม่จันทร์สม แม่ ชัยปราการ แม่สวรักษ์เขา หลายท่าน แม่อินทนิล แม่อินทนิล อาตมาก็ แต่กะไว้ สูมาเน่อ แม่อินทนิลเน่อ ช่วงนี้อาตมาภาพก็ยังว่านะเนาะ วันนั้นแม่เปิ้นถามมา อาตมาก็ มันติดก๋านติดงานอะหยังฮู้ ปี้เบาแม่เอ๋ย ศรัทธาญาติโยมโทรเข้ามาได้อยู่เน่อ 083-761-1775 หลวงตากฤษ หนาวอยู่ก่อ หลวงตา เจริญปอน กราบไหว้สาเจ้าลุงเด่น แม่สีทอนมาแล้ว เจ้า ฟังอยู่เจ้า เป๋นก๋ำลังใจ๋ลุงเด่นเน่อ งานประเพณีนี่มาเอี่ยวแถมเน่อ วันไหนเจ้า วันตี้ 1 เมษา อ๋อ วันตี้ 1 เมษา ตี้ 1 เมษา ประเพณี มาแถมเน่อ ส่งน้ำพระธาตุ เออ ส่งน้ำพระธาตุนะ เจ้า ถ้าบ่ต้านอย่างก็ถ้าจะได้ไปอยู่ มาเน่อ มาเน่อ มาแล้วไปฟั่งหนีกั๋นแถมนะ มาบ่ได้อู้หยังสักกำ ฟั่งหนีกั๋นน่ะ วันนั้นน่ะ มันเนาะ มันฟั่งอ่ะ มันมีธุระ เฮ้ย มาเปื้อแล้วพญาก็ปอนก็ดีปอน อู้ก็ดีอู้ เอาแม่สีทอนนี่ แม่สีทอนไปไหน ไปแล้วอ่ะ เฮ้ย เจ้าเฮ้ย ถ้าบ่ต้านงานอะหยังก็ ถ้าจะได้ไปอยู่นะ มาเน่อ มาเน่อ ถ้าบ่ได้ไปก็จะร่วมทำบุญอีกอ่ะ ได้เลย เจ้า ไหว้สาเจ้าลุงเด่น ค่อยว่ากั๋นเนาะ แม่สีทอน เจ้า แม่สีทอน เปรมจิต เดี๋ยวนี้เปิ้นมาอยู่เพ่ละหรอก สันป่าตองเพ่ละหรอก แม่ของเพ่ เนาะ เนาะ แต่ว่าเปิ้นก็เป๋นคนตังเฮานี่ อาตมาก็แม่เป๋นคนก่อเก๊า อาตมานะ แม่เป๋นคนก่อเก๊า ซ้ำแม่บุญธรรมอยู่จ้างกระดาษ ก็ซ้ำติดกับก่อเก๊าหั้นนะ อาตมานะ ก็แม่แต๊ๆ เป๋นคนก่อเก๊าอะ แล้วไปได้แม่บุญธรรมอยู่จ้างกระดาษ ก็ติดกับก่อเก๊าหั้นนะ ศรัทธาญาติโยม บ่ใจ้ไก๋กั๋น ติดกั๋นหั้นนะ อ่ะ ศรัทธาญาติโยมว่า ศรัทธาญาติโยมเนาะ เจริญปอน เจ้า นมัสการเจ้า เจ้า จากตางใดแม่ เมืองฝางเจ้า เมืองฝางเนาะ เจ้า แม่หยัง แม่รัตนพรเจ้า โอ้ แม่รัตนพร เมืองฝางเนาะ เจ้า ชัดเจนเจ้า ชัดเจนดีเนาะ เจ้า เจ้า อ่ะ ยินดีเน่อ อี่แม่บ่ปิดวิทยุอี่แม่ แม่ต้องปิดวิทยุก่อนกะ กะเดแม่จะไปสนใจ๋กับเสียงตี้มันสะท้อนปู้นน่ะ เผื่อแม่หยัง ก็อี่แม่บอกแล้วลอ เนี่ย มันสื่อสารกั๋นบ่ได้ แม่ต้องปิดวิทยุทันที แล้วก็ฟังตางโทรศัพท์เอา เนาะ ฟังตางโทรศัพท์เอา ถ้าแม่เปิดวิทยุตวยนะ มันยุ่งกั๋นแม่ มันสูญสารลูกอุ่นแอน มันสูญสารลูกอุ่นแอน มันกะเดียวก็ไปฟังตะปู้น โอ้ เสียงลูกเณรหยังออกตางนี้ก็ออกเนี่ย เนาะ ศรัทธาญาติโยมสาธุชนตังหลายก็มาเน่อ มาเน่อ มา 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 เหลือเวลาแถม 5-6 นาที เอามา ใผตี้จะโทรเข้ามาหาอาตมาภาพ 083-761-1775 083-761-1775 เนาะ ศรัทธาญาติโยมอยู่จุดไหนตางใด ก็ใค่โทรอู้ใค่โทรจ๋ากั๋นก็เข้ามา ศ รัทธาญาติโยม ตะกี้นี้ตี้อาตมาอู้ไป ศรัทธาญาติโยมฟังแล้ว จะไปโขดไปเกลียดกั๋นนะ ตี้อาตมาว่าวันวาเลนไทน์นี่นะ จะไปโขดไปเกลียดหื้ออาตมาเน่อ อาตมาก็บ่ได้ว่าหยัง อาตมาก็ขอหื้อว่าลูกๆ หลานๆ ควรฮักษาประเพณีอันดีงาม ศิลปวัฒนธรรมประเพณีของไทยเฮาเนี่ย จะไปหื้อมันเสื่อมสูญหาย เพราะว่า ณ ปัจจุบันนี้ประเพณีของไทย จารีตฮีตฮอยประเพณีของไทยเฮามันสูญหายไปแล้ว ก๋านจะได้ผู้ปกครองแต่ละคน ก็บ่มีจารีตฮีตฮอย บ่ได้สู่ขอกั๋นเป๋นทางก๋าน ประเพณี เจริญปอน เจริญปอน อ้อ แม่มะริวัลย์พิเคราะห์งาน มา โอ้ ตื่นมาได้ยินเนาะ พวกเขาฟังขึ้นก๋างนั้นนะ ฮะ อ๋อ แม่อายเนาะ แม่มะริวัลย์ โอ้ น่ากะ ก็นะ ถ้าว่าลูกบ่ติดตี้ไหนนะ ถ้าว่ามันบ่มีงานหยังขว้างหน้านะ ก็จะได้ไป ลูกบ่กล้าฮับปาก กั๋วมัน อ็อกซิเดนต์ ก็กั๋วมันมีงานขว้างหน้าบ่ได้ ก็มันมีหยัง นะ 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 ก็มันบ่มีหยังขว้างหน้าก็จะไป ครับ กึ๊ด ครับ ได้ก็ ยินดีเน่อ แม่มะริวัลย์พิเคราะห์งาน โอ้ บ้านคายหลวง บ้านคายนอกนี่จ้ะ บ้านคายนอกนี่เนาะ แม่อาย บ้านคาย บ้านคาย ก็ฝากความกึ๊ดเติงไปหาเจ๊ระพีพันธ์ตวยเน่อ แล้วก็แม่เจ๊กนกพิชัยนาตวย ห้วยงูใน แม่บุญขวัญ ตาเหียง แล้วก็ทุกท่านเน่อ ฝากความกึ๊ดเติงไปหาทุกท่านเน่อ อันตะกี้เนี่ยตี้อาตมาอู้ไปนี่นะ ก็คือว่า ขอลูกๆ หลานๆ ควรฮักษาประเพณีอันดีงามเนาะ บ่ใจ้ว่าวันวาเลนไทน์ก็ได้ผัวได้เมียกั๋นไป เหมือนกับไปเลย เหมือนกับมันบ่มีหลักบ่มีแหล่ง ได้กั๋นแล้วก็ละกั๋นไปหมด ไอ้ผัวเมียตี้ฮักกั๋น วันนี้ฮักกั๋น วันพูกตี๋กั๋น เออ มันก็จะไปมีอะหยัง ศรัทธาญาติโยม ความฮักความเข้าใจ๋กั๋นมันก็บ่มี จารีตฮีตฮอยประเพณีต่างๆ ศิลปะวัฒนธรรมของไทยเฮานับวันนับจะหาย เข้าต๋าม เปิ้นฮ้องว่าเข้าต๋ามตรอกออกต๋ามประตู๋ เข้าต๋ามตรอกออกต๋ามประตู๋ก็หายไป ณ ปัจจุบันนี้มันหายไปนักหายไปหนา ฉะนั้น จารีตฮีตฮอยต่างๆ จะไปหื้อมันสูญหายไป ฮักษาขนบธรรมเนียมวัฒนธรรมของตางเหนือล้านนาเฮา หื้อคงอยู่ บ่ใจ้ว่าเอาอารยธรรมของเปิ้นมาใจ๊จ๋นลืมอารยธรรมของตั๋วเก่าตี้มีแต่ดั้งเดิมนะ ศรัทธาญาติโยม อาตมาฝากไว้อย่างอี้นะ ศรัทธาญาติโยมฟังไปแล้ว ก็หื้อเก็บไปพิจารณา บ่ใจ้ว่าฟังแล้ว เอา เคียด มีใจ๋เคียด อาตมาว่าปากบ่ดีอย่างอั้นอย่างอี้ บ่ใจ้ เพราะ ณ ปัจจุบันเนี่ยมันจะมีอย่างอี้ คนเฮาบ่ยึดบ่ถือ บ่ถือศาสนา บางคนบอกว่าศาสนาบ่ดี บ่เอาศาสนาก็มีนะ บางคนประกาศฟ้องไปเลยว่า บ่มีศาสนาก็เปิ้น เอ้า แล้วมีศาสนาแล้วเยี่ยงใด ายไปจะเยียะใหญ่ ไปยืมถ้วยวัดอีก ตุ๊เจ้าบ่หื้อนะ เพราะตั๋วบ่เอาศาสนาหรอก ตั๋วเก่าบ่เอาศาสนาหรอก แล้วพอเวลามีเป๋นมีต๋าย เอาศพไว้วัดเน่อ เอาอัน ขอยืมของวัด แต่เปิ้นไปหื้อจะใด ตั๋วมีศาสนาเนี่ย แล้วอย่าไปอยู่กับเปิ้นนะเหมาะ นะ ศรัทธาญาติโยม ฉะนั้นจะไปว่าศาสนาทุกศาสนาสอนคนหื้อเป๋นคนดีทั้งนั้น แต่ว่าคนเฮาในก๋านประพฤติปฏิบัติของคนเฮาเนี่ย มันเลยเถิดกั๋นไป มันบ่นับถืออันใดตี้เป๋นแก่นเป๋นสาร บ่นับถืออันใดตี้เป๋นหลักเป๋นแก่น มันก็เลยยุ่ง ยุ่งต๋ามยุ่ง มันก็เลยยุ่งกั๋นไป บ่ฮู้จักจบจักเสี้ยง เอาละ เวลาอาตมาหมดพอดีเน่อ ต่อจากอาตมาก็จะเป๋นพระเดชพระคุณหลวงพ่อท่านพระครูวรธรรมนาถ หรือหลวงพ่อสมศักดิ์ อัคคธรรมโม เจ้าคณะตำบลสันติสุข เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ เปิ้นจะได้มาต่อจากอาตมานี้ ปะอาตมาแถมกำนึ่งช่วง 6 โมงเน่อ รายก๋านธรรมะจากยอดดอย ปะกั๋นแถมช่วงนึ่ง 6 โมงเน่อ อาตมาขอพักยาวก่อน สักชั่วโมงเกิ่ง แล้วก็มาปะกั๋นในช่วง 6 โมงเถิง 7 โมงเน่อ ศรัทธาญาติโยม ซินเจียยู่อี่ ซินนี้ฮวดไช้ เต็งลี่ฮ่อฮ่อเน่อ ปี้น้องจาวไทยเชื้อสายจีน ปี้น้องจาวไทยเชื้อสายจีน ปี้น้องจาวจีนตังหลายเน่อ เต็งลี่ฮ่อฮ่อ มั่งมีศรีสุขเหมือนกั๋น หกลกซิ่ว ปอนมงคลเน่อ หกลกซิ่วเนาะ วันแห่งความฮักก็ขอหื้อฮักกั๋นไปตลอดรอดฝั่งเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ตกจากที่สูง เรียก 1669 กระดูกหัก เรียก 1669 บาดเจ็บกระดูกสันหลัง เรียก 1669 ไฟฟ้าช็อต เรียก 1669 ไฟไหม้น้ำร้อนลวกอย่างรุนแรง เรียก 1669 จมน้ำ เรียก 1669 ถูกยิง เรียก 1669 ถูกแทง เรียก 1669 อุบัติเหตุจราจร เรียก 1669 ช็อกหมด 1669 ปวดท้องก็ เรียก 1669 เจ็บป่วยฉุกเฉิน และบาดเจ็บจากอุบัติเหตุ เรียก 1669 รวดเร็ว ปลอดภัย มีประสิทธิภาพ บริการ 24 ชั่วโมง